সারা দিনের প্রচণ্ড গরম শেষে রহমতের বৃষ্টির সম্ভাবনা সিলেটে। প্রাইম সিলেটের দর্শক, আসসালামু আলাইকুম। যে কোনো সময় রহমতের বৃষ্টি আসার সম্ভাবনা, আলহামদুলিল্লাহ। কে কোন জায়গা থেকে যুক্ত হয়েছেন একটু কমেন্টে জানিয়ে দিবেন। সিলেট শহরেই আছি, মদিনা মার্কেট, আম্বরখানার মাঝামাঝি জায়গায়। আসলে বাতাসের কারণে গাছের, ছোট্ট গাছের ডালপালাগুলো হেলছে দুলছে, ভালো লাগছে। ধূলিঝড় মনে হচ্ছে, তবে রহমতের বাতাস। আসলে সারা দিন যদি আপনে এসির তলে থাকইন, ফ্যানের তলে থাকইন, শরীর ঠান্ডা অইতো নায়। 1 মিনিট যদি রহমতের বৃষ্টি অথবা রহমতের বাতাসের নিচে থাকেন, আপনে একবারে ঠান্ডা অইযিবা। কে কোন জায়গা তনে যুক্ত অইছইন একটু কমেন্ট করবা। সারওয়ার হোসেন ইমন, ধন্যবাদ জানাইরাম। সালেহ আহমদ মালিক, সালিক ভাই গোয়াইনঘাট তনে, মাসুম ভাই ফারুয়া তনে। যে যে জায়গা তনে যুক্ত অইছইন জানাইবা, বর্তমান অবস্থায় আপনার এলাকাত বাতাস আছে নি, বৃষ্টির সম্ভাবনা নি, দিনে কেমন গরম আছে নি। আসলে আজকে 37.7 ডিগ্রি তাপমাত্রা রেকর্ড করা অইছে, অর্থাৎ এই বছরের সর্বোচ্চ তাপমাত্রা। এর আগে গতকালকে 37.5 ডিগ্রি তাপমাত্রা আছিল সিলেট, মানে সিলেট সর্বোচ্চ তাপমাত্রা গতকালকে আছিল, গতকালকে থেকে আজকে। আসলে কইয়া বুঝাইল যাইতো নায়, দিনর বেলা না ঘুমাইল যায়, না বাহির অওয়া যায়, না কিচ্ছু করা যায়। শুধু আল্লাহ তাআলার দিকে চাইয়া থাকি, আল্লাহ বাতাস, আল্লাহ বৃষ্টি দেও। আর আল্লাহ তাআলায় আসলে সিলেটবাসীরে মায়ায় রাখছইন। যে সময় পুরো দেশ গরমে পুড়ছে, এই সময় কিন্তু সিলেটবাসীরে আল্লাহ তাআলায় প্রতি রাতে রহমতের বৃষ্টি দিছইন। আজকেও যদি রহমতের বৃষ্টি হয়, হয়তো শ্রমজীবী মানুষজন শান্তিতে ঘুমাইতে পারবা। যেসব মানুষজন রাইত পাইলে আবার কামো যাইতা, অউ মানুষজন একটু শান্তিতে ঘুমাইতা পারবা। আর আপনে আমি আল্লাহ তাআলা যারার অবস্থা ভালা রাখছইন, যে একদিন দুই দিন কাজো না গেলেও চলবো, তারা তো ভাই অনেক সময় ফ্যানের তলে থাকইন, অনেক সময় রেস্টো থাকইন। আর যারা দিন শেষে আবার কাজো যাওয়া লাগবো, সারাদিন কষ্ট করা লাগে, তারা আল্লাহ তাআলার পানে চাইয়া থাকইন। আর আসলে পাতলা গেঞ্জি পরিয়াও, পাতলা গেঞ্জি পরিধান করিয়াও দিনর বেলা থাকা যায় না। মানে একটা কথা যদি আমি ইজিভাবে বুঝাই যে বাঁচি না গরমে আর খুলি না শরমে, মানে শরীলর পোশাক খুলিয়া মন চায় আটবা, অর্থাৎ উলঙ্গভাবে তো আটা যাইতো নায়। আপনে যদি প্যান্ট রাখইন, শার্ট খুলইন, গেঞ্জি পরিয়া আটইন, মাইনষে কইবো অমুক গুন্ডা না কিতাবা। অর্থাৎ গেঞ্জি পরিয়াও আটা যায় না, খালি গায়ে আটা যায় না। আর কর্মস্থলে যে মানুষজন আছইন, তারা তো খুব কষ্টে দিনাতিপাত করইন, অর্থাৎ যারা শ্রমজীবী, যেমন রিক্সা চালক, ভ্যান চালক, এমনকি যারা বেলচা বা বিভিন্ন শ্রমজীবী সম্প্রদায়ের মানুষজন কিন্তু এই সময় বেশি কষ্টে থাকইন। আমরার লগে রাকিব ভাই যুক্ত অইছইন এয়ারপোর্ট থাকি, দেখরাম ভাই, ধন্যবাদ জানাইরাম। ওই দেখউক্কা অনেকে রাস্তাত আটরা, অর্থাৎ রাস্তাত আটিয়া শুধু বাতাস খাওয়ার লাইন রাস্তাত আটরা, মানে বাসা বাড়ি গরম অইগেছে। এখন রাস্তাত যদি বাহির অইন, অর্থাৎ কিছুটা ঠান্ডা লাগবো, ওই দেখউক্কা। আর আমরার লগেও আরক ভাই, ইয়াত দেখরাম যে আখতা ধরি আমার কান্দাত উবাইছইন, ভাইরে একটু আমি সালাম দেই। ভাই সম্ভবত আমারে চিনছইন মনে হয়। আসসালামু আলাইকুম। ভাই, প্রাইম সিলেট তনে লাইভো আছি, চিনতা পারইন আপনে। ভালা আছইন নি আপনে? দিনো কেমন গরম আছিল? একটু জুরে মাতবা, মাইক্রোফোন লাগাইছি না। দিনো কেমন গরম আছে? ভাইর বাড়ি কুন জাগাত? সিলেটি নি? দিনর বেলা কিতা ভাই পোশাক রাখা যায় নি গাত? কিছু করার নাই, বাজার প্রচুর গরম। অনে যে রহমতের বাতাস শুরু অইছে, কিলা লাগে? আলহামদুলিল্লাহ, ভালো লাগে। ভালা লাগে। আমরা কুন জাগাত এখন আছি? আছি আমরা Medina market. Medina market. ধন্যবাদ আপনারে। আসসালামু আলাইকুম। সাকিব ভাই, ভাই গরম আবহাওয়া। তাহমিদ হাসান তাসকিন, ওয়াও, ধন্যবাদ জানাইরাম। তো যে যে জাগা তনে যুক্ত অইছইন, কে কিতা জানতা চাইরা, কে কিতা বুঝতা চাইরা, কে কিতা দেখতা চাইরা, সিলেটর সৌন্দর্য দেখউক্কা, রহমতের বাতাস, বৃষ্টির সম্ভাবনা। দিনর বেলা 37.7 ডিগ্রি সেলসিয়াস তাপমাত্রা আছিল, অর্থাৎ এই বছরের সর্বোচ্চ তাপমাত্রা। মানে বাঁচি না গরমে, বলি না শরমে, অথবা খুলি না শরমেও কওয়া যায়। অর্থাৎ শার্টও খুলা যায় না, আর গেঞ্জি পরিয়া আটাও যায় না। গেঞ্জি পরিয়া আটলে তো মাইনষে কইবা বেটা শরীল দেখাইয়া আটের। আর শ্রমজীবী মানুষ যারা রিক্সা চালাইরা, ভ্যান চালাইরা, দিন আনরা দিন খাইরা, তারা তো বারইলেও লাগবো শরীল পুড়াইয়া রুজি করা। তো অর্থাৎ আল্লাহ তাআলার রহমতের বৃষ্টির আশায় আছি। আর আমি অনেক সময় কিন্তু আপনারার লগে ছন্দে ছন্দে কথা কওয়ার চেষ্টা করি, অর্থাৎ সারাদিনের গরম শেষে হতে পারে রহমতের বৃষ্টি, আর আল্লাহ তাআলার দয়ায় মায়ায় আল্লাহ তাআলা ঢেকে রাখুক তার এই মায়ার সৃষ্টি। তো যারা বিভিন্ন জাগা তনে আছইন, আমরার লগে শত শত দর্শক আছইন। নুরুল হক, এই বাতাস খুব শান্তি লাগের ভাই। তাহলে বুঝা যার যে কোম্পানীগঞ্জো বাতাস অর। যা হোক, নাবিলা তাবাসসুম, সিলেট কোন জায়গা বৃষ্টি দের ভাই? আসলে বৃষ্টি নাই, বৃষ্টির সম্ভাবনা, রহমতের বাতাস মদিনা মার্কেট এরিয়াত বৃষ্টি আইব, তবে রহমতের বাতাসের কারণে কিন্তু শান্তি লাগের। রাজু মুন্সি, আলহামদুলিল্লাহ, জি আলহামদুলিল্লাহ। মাহিদ ভাই, যে গরম নবীগঞ্জ ভাই, বাতাস আপনারা দের না নি? আমরার ইখানো বাতাস লাগের, ভালা লাগের। অনেক ভাইয়াইন আছইন, আমি কিন্তু কিছু সময় আপনারার লগে আছি। আবু হেনা, গোলাপগঞ্জ মেঘ দের এখন, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ কউক্কা। মাহফুজ আহমেদ ফরহাদ, ইনশাআল্লাহ বৃষ্টি অইবো ভাই, ইনশাআল্লাহ, ইনশাআল্লাহ, ইনশাআল্লাহ। আপনারা বৃষ্টির সময় বাহিরে থাকবা না, এই বছর কিন্তু বজ্রপাত বেশি অর। আর এই বজ্রপাতের সময় আপনারা নিরাপদে থাকার চেষ্টা করবা, লোহার জিনিস সাথে রাখবা না, electronic device of রাখবা, ল্যাপটপ কইন, মোবাইল কইন, যাও কইন, লোহার জিনিস সাথে রাখবা না, খরম যে আছে এগুলো পরিয়া হাঁটবা না। আরো ভাইয়াইন আছইন, সৈকত আলী সৌদি থেকে, মাহিদ ভাই কারেন্ট নাই। ভাই, রহমতের বাতাস বৃষ্টি যদি থাকে, কারেন্ট না থাকলেও ঘুমাইতে পারবা। আর যদি ভাই আল্লাহ তাআলার দয়া না থাকে, কারেন্ট থাকলেও কামে আইতো নায়। যেরা আমরার লগে বিভিন্ন জাগা তনে যুক্ত অইছইন, ভালা আছইন? আতিকুর রহমান ভাই, মেঘ দের কোন জাগাত? মাসুম আহমেদ সবুজ ভাই, আহ কি আরাম, জি ভাই, যে আরাম। রাহুল ইসলাম, আমি জেরজেরি ফারা তনে দেখরাম, ধন্যবাদ জানাইরাম ভাই, আপনে জেরজেরি ফারা তনে আমার লগে আছইন। আমরার লগে এম কয়েস আল মাহদি, নুমান, আমি তেমুকিতে আছি, ধন্যবাদ জানাইরাম। কিতা অবস্থা, ভালা আছইন? আজমল বাহরাইন তনে, তো কত দেশ তনে কত ভাইয়াইন যুক্ত অইছইন, প্রবাসী রেমিটেন্স যোদ্ধা ভাইয়েরা যুক্ত অইছইন, অর্থাৎ আমরার লগে বিদেশি মানুষও আছইন, দেশর মানুষও আছইন। আমি সামনে আরো বাইকো উঠি যিমু, বাইকো উঠার পরে একটু সামনে গিয়া আপনারারে দেখাইবার চেষ্টা করমু। বড় ভাই স্টার দিলাইন, একটু Medina market point পর্যন্ত যাই, দর্শকর লগে গল্প করি করি। যে যে জাগা তনে আছইন, একটু আপনার মূল্যবান মতামত জানাইবা। ভাইসাব অকল, ভালা লাগের নি বাতাস? ভালা লাগের। শিবলু আহমেদ, ধন্যবাদ জানাইরাম। আহসান হাবিব, আমি মদিনা মার্কেট তনে আছি, শামীমাবাদ আছলাম, নিউজ করিয়া বাসাত যাইয়ার। কত ভাইয়াইন কত জাগা তনে আমরার লগে যুক্ত আছইন, কিতা অবস্থা, ভালা নি? কিতা জানতা চাইরা, কিতা দেখতা চাইরা, কিতা বুঝতা চাইরা? সারাদিন খুব বেশি গরম আছিল, রেকর্ড ব্রেক করা গরম, অর্থাৎ মানে গতকালকের আগের দিন, গত পরশু দিন থেকে গতকালকে বেশি গরম, এর আগের দিন থেকে এর পরের দিন বেশি গরম, অর্থাৎ একদিন পর পরই কিন্তু গরম বৃদ্ধি পায়। অর্থাৎ গত পরশু থেকে কাল বেশি গরম, আর কালকে থেকে আজকে বেশি গরম। আর এখন যে রহমতের বাতাস, সামনে গেলে গাছর পাতার দিকে, অর্থাৎ ডালপালার দিকে তাকাইলে বুঝতা পারবা বাতাস কতটুকু সুন্দর লাগে। অনেক ভাইয়াইন যুক্ত আছইন। গোয়াইনঘাট আল্লাহর দেওয়া বাতাস দিছে, আলহামদুলিল্লাহ। গোয়াইনঘাট বৃষ্টির সম্ভাবনা, আলহামদুলিল্লাহ। রাসেল আহমেদ, আমি দুবাই থেকে, আলহামদুলিল্লাহ। তো কত ভাইয়াইন আমরার লগে যুক্ত আছইন। আমরা মদিনা মার্কেট পয়েন্টো গিয়া উসমানীর রাস্তার দিকে যাইমু ইনশাআল্লাহ। প্রিয় বড় ভাই আমার, ওই দেখউক্কা সবজির বাজার, মদিনা মার্কেট পয়েন্টো। আপনারা ইতা চিনইন তো, চিনইন তো। ওই দেখউক্কা মাছ বাজার। হকলে আটাইলরা মেঘ আইতো পারে এর লাগিন। তো যে যে জাগা তনে আছইন, মদিনা মার্কেট পয়েন্টরে ইখানরে ভাঙ্গিয়া প্রসারিত করা অর, ড্রেইনর কাজ করা অর, নগরীরে উন্নত করার চেষ্টা করা অর। ইনশাআল্লাহ আমরা গ্রিন এবং ক্লিন নগরী পাইমু, পরিষ্কার এবং সবুজ নগরী পাইমু। মানুষজন রাস্তাত বাহির অইয়া আটরা, প্রশান্তির বাতাস, আরাম লাগের, আরাম লাগের। সৌরভ ভাই জাফলং তনে, বিজয় ভাই কালাই থানা থেকে, বিজয় ভাই ধন্যবাদ জানাইরাম। শানুর মিয়া, আমি ঢাকা গুলশান 1-এ আছি, খুব বেশি গরম। ভাই, আমরার সিলেট বাতাস অর, আরাম লাগের, মানুষজন বারইয়া রাস্তাত আটরা। আমারও ভালা লাগের, আপনারার ভালা লাগের নি একটু জানাইবা। আমরা বর্ণমালা পয়েন্টো গিয়া 2 মিনিট উবাইমু ইনশাআল্লাহ, আপনারারে দেখাইবার লাগিন। আমরার লগে শত শত ভাইয়াইন যুক্ত অইছইন, কত জাগা তনে, আপনারারে ধন্যবাদ জানাইয়ার। ভালা লাগের, ভালা লাগের, আপনারা যে আছইন এর লাগিন ভালা লাগের। আমরার সিলেট এমনেউ সুন্দর ভাই, সিলেট সুন্দর না নি? সিলেট সুন্দর, সিলেট হকল সময় সুন্দর। কয়েস আল মাহদি, আবহাওয়ার অবস্থা দেখে মনে হয় বৃষ্টি হবে, বৃষ্টি অইলে ভালা ভাই। উজির ধন্যবাদ, ছাতকে বৃষ্টি হওয়ার সম্ভাবনা আছে, আলহামদুলিল্লাহ। আমিনুদ্দিন দক্ষিণ সুনামগঞ্জ থেকে, আলহামদুলিল্লাহ। হাফেজ জহিরুল ইসলাম কোম্পানীগঞ্জ থেকে, আলহামদুলিল্লাহ। মারুফ এমটি আহমেদ, ধন্যবাদ। ইমাদ ভাই ভালোবাসা নিবেন সৌদি থেকে। কামাল উদ্দিন সৌদি আরব থেকে, ধন্যবাদ। জাহিদ ইসলাম, আমি বাতালিয়া থেকে, ধন্যবাদ। উজির ভাই জকিগঞ্জ থেকে। রুমেল আলী, হাছা আইবো নি মেঘ, সম্ভাবনা আছে ইনশাল্লাহ। আমরার লগে জগন্নাথপুর তনে একজন, ওয়াহিদ আলী, ধন্যবাদ। শোয়েব আহমেদ তুবাং থেকে, ইকবাল হুসাইন লন্ডন থেকে, কাইয়ুম ভাই ইন্ডিয়া থেকে, শানুর ভাই, ভাই আমি মিস করতেছি সিলেটকে, ধন্যবাদ। আরিফ ভাই কুমিল্লা মুরাদনগর থেকে, বিলাল আহমেদ সৌদি আরব থেকে। আপনারা কমেন্ট করবা কে কোন জাগা তনে দেখরা, আমি কমেন্ট আপনারার পড়িয়ার। সুন্দর নগরী সিলেট দেখরা, ভালা লাগের নি জানাইবা। বিলাল আহমেদ ধন্যবাদ, সাইফুল ইসলাম ওকে ধন্যবাদ। অনেক ভাই আমরার লগে যুক্ত বিভিন্ন জাগা তনে, তো আপনারা যে আছইন এর লাগিন আমি আছি। ভাইসাব আমারে অনো দিলাইবা, আমি অউ জাগা তনেউ যাইমু গিয়া আটি আটি। আপনে গাড়ি সাইড করলে আমি 2 মিনিট মাতমু, এরপরে বিদায় লইলিমু। আপনে সঙ্গ দিরা, লাইভো আছি। আমার বড় ভাই লাইভো আছইন, ভাইর ফেস দেখাইরাম না ভাই, নিষেধাজ্ঞা আছে। রাকিব ভাই, ধন্যবাদ জানাইরাম। রুমেল ভাই, ভাই মেঘ আইবো নি? হাফিজ জহিরুল ইসলাম কোথায় যাচ্ছেন? তো আপনারারে দেখাইবার লাগি আছি। মাহফুজ ভাই, ভাই বালা নি? ভাই বালা আছি, আপনে বালা নি? তো যে যে জাগা তনে যুক্ত অইছইন, আপনার মূল্যবান মতামত আমরারে অবশ্যই অবশ্যই জানাইবা, এমনকি আপনারার সঙ্গ আমি চাইমু। বড় ভাই, ধন্যবাদ আপনারে। ওকে, সালামু আলাইকুম। যাইবা। তো যে যে জাগা তনে যুক্ত অইছইন, আমি আটি আটি বাসাত যাইমু, আপনারার লগে কথা কইমু অবশ্যই। আপনারা আমার সাথে থাকবা ইনশাআল্লাহ, প্রত্যেক সাথে থাকবা, যে যে জাগা তনেউ আছইন, আপনারার মূল্যবান মতামত জানমু, কমেন্টে কথা অইবো আপনারার সাথে, যে যে জাগা তনে যুক্ত আছইন আমরার প্রাইম সিলেটো। রুবেল ভাই ধন্যবাদ। জাকারিয়া ভাই, আপনার বাড়ি কোনানো? ভাই, আমার বাড়ি কোম্পানীগঞ্জ। আপনে চিনবা নি কোম্পানীগঞ্জ একটু? জানতাম চাইমু কোম্পানীগঞ্জ আপনে চিনইন নি? উজ্জ্বল দাস দাঁড়িয়াপাড়া থেকে, ধন্যবাদ, আপনে দাঁড়িয়াপাড়া তনে আমার লগে যুক্ত আছইন, আপনারে এর লাইন আমি ধন্যবাদ জানাইয়ার। তো যে যেখান তনে যুক্ত আছইন আমার লগে থাকার চেষ্টা করবা। আমার লগে আছইন আবু বক্কর ভাই জগন্নাথপুর তনে। ভাই আসসালামু আলাইকুম, আপনে বালা আছইন নি? তো যে যে জাগা তনে যুক্ত অইছইন, কিতা অবস্থা জানাইবা। রিয়েক্টর পারভেজ ভাই, আমি সৌদি আরব থেকে, ধন্যবাদ। নাইম ভাই, ভাই আমি আমার বাসার সামনে, ধন্যবাদ জানাইরাম। জাকারিয়া হুসেন ভাই, আসসালামু আলাইকুম। ধন্যবাদ জানাইরাম। মারুফ ভাই টিলাগড় তনে যুক্ত অইছইন, আপনারেও ধন্যবাদ জানাইয়ার। মোহাম্মদ আলী ভাই সৌদি আরব থেকে, ইকবাল ভাই আমি গোবিন্দগঞ্জ তনে যুক্ত অইছি। ইনসান আলী ভাই, দিরাই কুনু বাতাস নাই, ইনশাল্লাহ আইবো ভাই। এছাড়া যারা যুক্ত অইছইন, রাজু ভাই হাই, বিভিন্ন জাগা তনে ভাইসাব অকল যুক্ত অইছইন। আমরা আপনারারে আমরার লগে রাখমু। বালা আছইন নি জানাইবা। নোমান আহমেদ চৌধুরী ভাই, ভাই আমি খানাইঘাট থেকে দেখরাম, ধন্যবাদ জানাইরাম ভাই, আপনে খানাইঘাট তনে যুক্ত আছইন, আপনারে সালাম দিলাম, আসসালামু আলাইকুম। তারেক ভাই ধন্যবাদ। দুদু ভাই, ভাই সীমার বাজার থেকে দেখছি, ভাই সালাম নিবেন, আসসালামু আলাইকুম। বৃষ্টির সম্ভাবনা আছে, ধন্যবাদ। সাইদুল ইসলাম ভালোবাসা নিবেন। হারুন রশিদ হারুন, ছাতক দুলার বাজার থেকে, ধন্যবাদ। মায়ার ভাই আমার ছাতক, এই দেখউক্কা শ্রমজীবী মানুষজন কিন্তু অখন বাতাসো কাজ করতা পাররা না, এই গরমো কাম করা অসম্ভব। আরও অনেক ভাইয়াইন আমরার লগে যুক্ত আছইন বিভিন্ন জায়গা থেকে। রিফাত ভাই, বিয়ানীবাজার হালকা বৃষ্টি অইছে 20 মিনিটের মতো, আলহামদুলিল্লাহ। 1 মিনিট অইলেও তো ভাই দুনিয়াই ঠান্ডা, আর 20 মিনিট কইরা। জাকারিয়া ভাই, ধন্যবাদ জানাইরাম। তো যে যে জাগা তনে আমরার লগে যুক্ত আছইন, আমরার সাথে থাকবা ইনশাআল্লাহ। বাতাস, এরপরে বাতাসেও ঠান্ডা অইগেছে ভাই, কলিজা ঠান্ডা অইগেছে। শুধু দেহ ঠান্ডা অইছে তা নায়, কলিজা পর্যন্ত ঠান্ডা অইগেছে। আর শ্রমজীবী মানুষজন হয়তো শান্তিতে বাড়ি যাইতা পারবা। তারেক খান মাহফুজ, ধন্যবাদ জানাইরাম। আব্দুর রহমান ভাই, বিছনাকান্দি থেকে দেখছি। আব্দুর রহমান ভাই, আসসালামু আলাইকুম। কনল পাল, ধন্যবাদ। আহমেদ প্রিন্স শিমুল, ধন্যবাদ ভাই। নুমান আহমেদ চৌধুরী, ওয়ালাইকুম আসসালাম ভাই, কিতা অবস্থা, বালা নি? লাহিন হাসান, বিয়ানীবাজার থেকে। আব্দুর রহিম ভাই, কদমতলা তাজপুর তনে, ধন্যবাদ ভাই আব্দুর রহিম ভাই, লাইভটা শেয়ার করবা ভাই। আহমেদ সুমন, মৌলভীবাজার থেকে দেখছি। লুকমান হুসাইন, ধন্যবাদ জানাইরাম ভাই, আপনেও তো যুক্ত অইছইন আমরার লগে, অনেক ভাইয়াইন আমরার লগে যুক্ত অইছইন। আমি আর বেশ সময় নাই কিন্তু, আমার বাসাত যাইমুগি, বাসাত গেলে লাইভ শেষ। রাইত অনেক অইগেছে, একলা আছি ভাই, নিরাপত্তার একটা বিষয় তো আছে। একলা, আমার সাথে মোবাইল আছে, ক্যামেরা আছে, মাইক্রোফোন আছে, অনেক কিছু আছে। তো ভালা লাগের আপনার লগে গল্প করি করি আমি যাইয়ার। মোটরসাইকেলে কিছু জাগা ড্রাইভ করছি, এক ভাইয়ে হেল্প করছইন, আনিয়া দিছইন। আর এক ভাই কইরা বৃষ্টি কিলা অইবো, আমি বুঝলাম কিলা ভাই, বাতাসর শান্তি লাগের। আবহাওয়ার খবরও আছে যে সিলেট বৃষ্টি হতে পারে আজ রাতে। আকাশে বিদ্যুৎ চমকাচ্ছে, বুঝা যার যে বৃষ্টি হওয়ার সম্ভাবনা আছে, ইটা আপনেও কইতা পারবা। অনেক আছইন আমরার লগে যুক্ত। আরিফ, এমডি আরিফ যুক্ত অইছইন আমরার লগে। ভাই, কালকে ঘূর্ণিঝড় দিব। ভাই, আসলে আল্লাহ তাআলায় রক্ষা করুক্কা, মারাত্মক কোনো বিপদ বা কোনো মানুষের জানমালের, কোনো সম্পদের যেন কোনো ক্ষতি না হয়, আল্লাহ তাআলায় দয়া করতা। এই দয়া আমরা চাইমু আল্লাহ তাআলার কাছে। আমরার লগে যুক্ত অইছইন সুহেল ভাই ইউএসএ থেকে, আমরার লগে যুক্ত অইছইন মোহাম্মদ আলী মেকানিক্যাল ইঞ্জিনিয়ার। আমরার ভাইয়ে কিতা কমেন্ট করছইন, একটু দেখি। এত গরম প্রিয় ভাই, মটকা গরম হয়ে যায়, ঘরে থাকা যাচ্ছে না। আমরার মোহাম্মদ আলী ভাইয়ে কমেন্ট করছইন, ভাই ঠান্ডা থাকউক্কা, আল্লাহ তাআলায় রহমতের বৃষ্টি দিবা ইনশাআল্লাহ, ঠান্ডা অইবায়। অনেক আছইন আমরার লগে যুক্ত। ধন্যবাদ জানাচ্ছি সাইম ভাই। সাইম ভাই, সিলেটে বৃষ্টি অই গেছে নি ভাই? ভাই, কিছু কিছু জাগাত অইছে, তবে সিলেট শহরে এখনো হয়নি। তবে ওই যে বাতাস অইছে, বাতাসর পরে কিন্তু অনেকটা অনেকটা শান্তি লাগের ভাই, যা মানে ভাষায় প্রকাশ করা যাইতো না, খুব শান্তি লাগের। মানুষজন কেউ ছাদো, কেউ রাস্তাত বাহির অইয়া মানে এই বাতাসটা উপভোগ কররা। মানে খেলার মাঠো যেলা মানুষ খেলা দেখাত যায়, ওলা মানুষজন রাস্তাত বাহির অইয়া শহরো আটরা, কেউ ছাদো উঠছইন, কেউ বারিন্দাত বার অইছইন। ওই দেখো গাছর পাতাগুলো কিন্তু বাতাসর কারণে নড়ের চড়ের। তো আমি প্রত্যেকরে ধন্যবাদ জানাইমু যারা আমরার লগে আছইন বিভিন্ন জায়গা তনে। প্রত্যেকরে ধন্যবাদ জানাইয়া আমি সবার দীর্ঘায়ু সুস্থতা নেক হায়াত কামনা করে বিদায় নিব। বাসার সামনে চলে এসেছি। ভালো থাকুন, সুস্থ থাকুন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।